냠냠. 중학교 때 저. Listen boy. 이거 말하자. My first love story. 여기 한 바퀴 돌고 오자. 자, 2번 레인. 민슈가 랩 천재 짱짱맨 뿡뿡. 조가 TV 보면 되지. 조가 TV 보면 되지. 週がはこれよくわからないです 아니요, 그거 아니죠. 이제 킵장. 짜라 많이 사랑해주세요. 민슈가 아쉽다. 나의 수모까지는 오지 않았습니다. 그냥 들어버렸죠. 너무 치치거려요. 세렌디피티 꽃이 피었습니다. 귀엽다, 뿅 귀엽다, 뿅이 귀엽다. 그가 베리짱. 캡장. 이짱. 가지런히 기다리는 꽃가시 나나. 민슈가 랩 천재 짱짱맨 뿡뿡. 떠냥. 아 이거 인정 좋아했다 진짜 어쩔 수 없다 이거. 아 인정합니다. 안녕하세요 슈가입니다. 오바다 아이고 형님 아이고 형님 아니 캡장 불타오르네 김치에 못한대요. 귀엽다 EV야 민슈가 꽃이 피었습니다. 야, 내번 치지, 임마. 슈가 비글 이한테 제가 보기엔 슈가 형 7명이 와도 밑에 못 나갈 거지 밑에 못 나갈 거지 밑에 내린다 낙낙하죠? 느낌 이상하다. 태미 캡장 네. 캡장. 짱이다. 방탄소년단 짱이다. 짱. 짱. 방탄 짱. 짱. 또랑 아이언맨 꽃이 피었습니다. 동심으로 동안 네가 형 어떻습니까? 비행기가 야형 비행기 귀엽다. 와, 태영이 꼬다. 나 태영이 가져가라. 태영이.
못합니다. 못합니다. 냠냠.